คือถ้าโบราณกมกับมุกบ่โบราณโบราณนั่นแต่กมกับมุกบ่สมัยกมเพลิดเพลินบ่อภิเรกกมเพลิดอภิวัตนั่นอภิเรกกมเพลิดอภิวัตយើងកន្លែងទៅទុកប្រាសាទបុរាណទុកចោលអញ្ចឹងទៅយើងអត់ជួសជុលយើងមិនទៅមើលយើងមិនទៅថែគិតថាអានឹងបុរាណមិនមានប៉ះពាល់ទេហើយវាបាក់វាបែកហើយយើងអត់ជួសជុលអានឹងគេថាម៉េចអភិរក្សភ្លេចអភិវឌ្ឍហើយឃើញទេហើយយើងបុរាណជុលទៅដាក់នៅរៀនតែតាមសត្រាបានហើយកុំរៀនតាមសភុរៀនតបល័យបានហើយកុំរៀនប្រែអានឹងថាកាប់មុខបើមិនរៀនប្រែមិនយល់សក្តីមិនយល់ន័យវាអត់យល់បើអញ្ចឹងទៅប្រែអញ្ចឹងបានមានសាលាបាលីហ្នឹងគេប្រែកពីពីបាលីមកខ្មែរដែលលោករៀនបាលីរាល់ថ្ងៃហ្នឹងរៀនពីបាលីហ្នឹងប្រែពីបាលីមកខ្មែរហើយប្រសងហ្នឹងមានគ្រូបរៀនវេយ្យាករបាលីចេះវេយ្យាករហើយបានប្រែបាលីនឹងកើតបាលីនឹងកើតហើយទៅជាខ្មែរអញ្ចឹងទៅអានឹងបានយល់បានហើយបើយល់ញោមញាតបានអានឹងគេថាបុរាណកុំកាប់មុខហើយសម័យកុំភ្លើតភ្លើនហ្នឹងលោកថាកុំឲ្យភ្លើតភ្លើនកុំឲ្យដល់ថ្ងៃ14កុម្ភៈឡើងហ្នឹងវលិនខាញស្ដេអានឹងក៏វាអត់កើតនៅវលិនខាញស្ដេនៅស្រុកយើងវាសោះគ្រប់សោះគ្រប់ខោខោសក់គេក៏ទៀតដែរញោមនឹងហើយរឿងមួយផ្សេងយើងមកទៅជារឿងមួយនាំគ្នាទុំមុនសគាលេងយ៉ាងទៅណាអានឹងវាខុសរឿងណាអានឹងមិនអាចទេអានឹងគេថាសម័យភ្លើតភ្លើនហើយគេថាសម័យកុំឲ្យភ្លើតភ្លើនទៅតាមនិយមគេហ្នឹងបោះយើងមានណាថ្ងៃស្រឡាញ់ក៏គោដែលយើងអាចផ្ដល់នៅសក្តីស្រឡាញ់ឲ្យគ្នាទៅវិញទៅមកបានម្ដាយឪពុកស្រឡាញ់កូនកូនស្រឡាញ់ម្ដាយឪពុកជូនវត្ថុអនុស្សាវរីយ៍ផ្សេងផ្សេងអញ្ចឹងទៅនៅថ្ងៃណាក៏បានថ្ងៃពិសាបូជាថ្ងៃមាឃបូជាថ្ងៃភ្ជុំបិណ្ឌថ្ងៃចូលឆ្នាំខ្វះអីបុណ្យខ្មែរក៏គោកហ្នឹងមិនចាំបាច់អីដល់ដល់ថ្ងៃ14កុម្ភៈឃើញវិញយុវជនស្រចោះស្រឲ្យឡើងពេញទឹកពេញដីវាបាត់បង់នៅព្រមចរិយធម៌របស់ខ្មែរយើងបាត់បង់នៅប្រពៃណីទំនៀមទម្លាប់ល្អខ្មែរយើងនឹងញោមញាតបុត្របរិស័ទតនឹងគេហៅថារក្សាតម្លៃនៃការរក្សានឹងមានន័យអញ្ចឹងមានន័យតនឹងរក្សារបស់ទាំងឡាយណាដែលមានហើយគុំក្រងរបស់ទាំងឡាយណាដែលមានហើយចេះធ្វើរបស់នោះឲ្យទៅជាប្រយោជន៍សម្រាប់មនុស្សចំនួននេះចំនួនក្រោយទៅទៀតនឹងអញ្ចឹងយើងគោលការណ៍របស់យើងដើរអញ្ចឹងទៅបុរាណមិនកាប់មុខសម័យមិនភ្លើតភ្លើនអភិរិយកុំភ្លេចអភិវឌ្ឍអញ្ចឹងយើងដើរទៅដំណើរមួយគេហៅថាព្រះពុទ្ធជាអម្ចាស់ព្រះអង្គសម្ដែងថាមជ្ឈិមាបដិបទាមជ្ឈិមាបដិបទាផ្លូវកណ្ដាលដើរផ្លូវកណ្ដាលបើអញ្ចឹងយើងដើរផ្លូវកណ្ដាលទៅវាមិនអមមិនផ្លូវអមដើរចំផ្លូវកណ្ដាលទៅអាចរើទីបំផុតនៃសេចក្តីទុក្ខឃើញហើយបច្ចុប្បន្នហ្នឹងយើងមានភាពរុងរឿងមានប្រយោជន៍បានទទួលនៅសុភមង្គលក្នុងគ្រួសារក្នុងសង្គមបានទទួលនៅតម្លៃជាមនុស្សនឹងយើងចេះរក្សារក្សាតម្លៃខ្លួនរក្សាតម្លៃជាមនុស្សរក្សាតម្លៃមរតកគេមរតករបស់ខ្មែររក្សាអ្វីដែលពុទ្ធបរិយដែលបានសាងទុកមកហើយមានតម្លៃបព្វធរតម្លៃពុទ្ធសាសនាជាដើមនឹងហើយពុទ្ធសាសនានឹងមិនបាច់កែកុនព្រះអាវាទរបស់ព្រះអង្គទេអាវាទរបស់ព្រះអង្គនឹងព្រះអង្គទ្រង់តាស់ដឹកហើយ
พระองค์เราเคยเนื้อความเปิดความแม่นอัดเฮ้ยมันไปกายใครท่าเอาเรื่องตรงแค่เอาตึงจังมันได้ยืนเนี่ยปลายมันดาวพระพุทธพระพุทธจะอำมจ้าพระองค์ชี้สับแปลงยศแต่เงียนจะบอกก็ได้เงียนเงียนตรงเงียนจะเรียบจะบ้านเดือดใจโลกโดยฉะนั้นยืนดาวตามแต่พระทอมาพระองค์นั้นบ้านดาวสักใดสักสักอย่างปัจจุบันสักบ่าลึกสักนกพรานเปลี่ยนนั่งใบไก่คนนี้ดาวจะตามไปท้องเราดังเถิดนั่งรักษาบ้านนะเชื่อตำไรในการรักษาให้นั่งอัดใบยืนประกาศทำไมตื้อไว้ตื้อจะเรื่องมุ้ยมูลปุตตะไวกันนะแต่ขณะมูลปุตติกะอันนั่งจะเรื่องมุ้ยบาปกรรมเดียดนะจะเรื่องบาปกรรมเดียดขณะมูลปุตติกะยังยังประหยัดประหยายคนนะดาวประหยัดประหยายก็เอาข้อปีประพุทธิกานั้นลูกเฮาทาเดาซาเดาซาเกตุมไนตุมไลประพุทธศาสนาตุมไลบัพปะทอตุมไลคล้วนตุมไลสัจจะรัตตบางเยอะได้บ้านสร้างเฮานั้นลูกทาอารักกะสัมปติดาวพร้อมในการเดาซามวยเตี้ยลูกทากัลยาณมิตรตาทีทอดติดใบประยาวติดใบสมดายดาก้าใส่กุ๊กมดหล่อยังในจุ่มวิ่งครูนดอกบางยืงเมียนมนุษย์ชราเมียนมนุษย์ชรายังขนมมนุษย์ชรานั้นเปิดจะเมียนมนุษย์หล่อนั่งอักระมนุษย์หล่อนั่งอักระยังมนุษย์ต่างไรนะเชี่ยมนุษย์ได้ปุ่มแม่นเชี่ยกาลยานมดลาวจากบาปประมดนั่งบาปประมดนั้นลูกมันเอาใส่กุบลอยแล้วเอาใส่กุบกาลยานมดเชี่ยมดละอ้อเชี่ยมดสกอลตกถุเรียเชี่ยมดมันเกิดไปยาวไปยืนเชี่ยมดเอาต่ำไรยืนเชี่ยมดเฮียนในยีอัมพีกาปดเนี่ยเชี่ยมดเฮียนในยีอัมพีกาข้องหนึ่งเต้าหรือบางมดบรรยุลบังห้างปีเพลาเต้าเพลาละอนั้นเพลามันละอจะจุยคเนขนองเครียหลุมบาขนองเครียกรอนั้นละหายทางกัลยาณมิตรไอ้จอมมิตรคลานุยังไม่เตียนมิตรคลาจังตะบานประยาวมิตรคลานั้นเมื่อเคยจะยืนเมียนไปคลานั้นเมียนนั้นใส่กบเต้าเปิดตาอัดนั้นดาวจึงยังเต้าอันนั้นคงทำมันจะมัดหล่อได้มัดคลานนั้นหล่อตาหมกจังเต้าทางกรอยใหญ่ดาวจังเต้าหนึ่งก็สกิลจับดาวจังเต้าอันนั้นก็มันหล่อลูกทาปุ๊บปุ๊บจะอ้อมมาจ้าบางสมัยในเยอะปีบกุลเปลี่ยนบาสันเด็กขนมปะเต้มุ้ยเมียนมนุษย์ตะปีเนี่ยเมียนมนุษย์ตะปีเนี่ยนะบกุลมันเนี่ยเชี่ยวบันดาลสัพพระบกุลมันเนี่ยเชี่ยวบกุลเปียลพระองค์ทรงสำนัยท่าโจเนี่ยดาวเจงตื้อพระองค์ปรับบันดาลสัพพระนั่นนะเนี่ยดาวเจงตื้อกรมนึกสัตว์กุบบกุลเปียลนั่งมันบานเต้ปึกปุลคลังนะเฟือเอาเยอะอันตรายกรุ๊ปภายในประยายแต่งอ่ะเราเขาได้อันตรายดาวจิตวิญญาณเดียนนักเมียนมนุษย์ตัวปีเนี่ยนักลูกเอาดาวใจเดียนนักยังเปลี่ยนนักเมียนปืนปลอกคลังนะลูกไม่ใส่กบดีลูกเอาเรื่องโยแต่ก็ละยานมันในขนมมันก็เหลือสูตรก็ลูกสมัยอย่างปีเรื่องบุกสับบาระบุกสับบาระบุกเปลี่ยนหลังไหนอาเซวนาจักเบี้ยเลียนนังปันิตานังจักเซวนาโปเชียจักโปเชนิเยียนนังเอตามังแกะละมุตตะมังบานในขากาไซปุบในบุกุลเชี่ยบันดึกซับบารมุยกาไซปุบกาเหมือนไซปุบในบุกุลเปียมุยกาโปเชียดาวบุกุลแต่กูกรุบโปเชียมุยจังใบนี้เชี่ยมังกุลดาวดำมันใส่กุบเปลี่ยนลูกท้ามังกรมวยใส่กุบเชี่ยบกุลเชี่ยบดัดสับบาระลูกท้าเชี่ยมังกรมวย
บูชีดาวบุคคลได้กู้กรุบบูชีชี้แมงกุลมุ่ยบุคคลน้ากรุบกู้กรุบบูชีชี้บุคคลบุกอบได้กุณฑ์ชี้บุคคลได้เมียนต่ำไรชี้บุคคลสร้างดุสิกได้ละจารยาทว่ากุณฑ์ละลูกทำบุคคลกู้กรุบบูชีบุคคลน้ากระดอยม้าปีตะกอลน้ากระดอยเอาแต่เมียนกุณฑ์กอบเอาแต่เงินคนละทั่วเชี่ยบอกก็กู้กับรบบูชีต่างหากฉันอดกับน็อตก็เลยตะโกนเลยตะโกนจะสไลด์ก็ได้ตะโกนจะสิไทยก็ได้ตะโกนจะหนักกรอก็ได้กะสิกอก็ได้เนี่ยเมียนก็ได้เนี่ยมันเมียนก็ได้เอาแต่เงินคนกว้างกู้เชี่ยบอกก็กับรบบูชีต่างหากแต่บ่าวบอกก็น่าตะโกนปงผู้ให้บ่าวเมียนคนละทั่วก็ผมเองเชี่ยบอกก็เลยกู้กับรบบูชีได้ผมมีนต่ำไหลเลยโดยถ้าอัดมีนต่ำไหลดีบอกก็ได้อัดมีนคนกวาดอัดมีนคนหนึ่งทว่าเมาปีตะโกนากระดอยมันกู้กระดบบุญจีหลังนี่น่ะโดยจีเรื่องใส่กบเปลี่ยนใส่กบมันดันนั่นสัตว์ใส่แหน่มักครองนุ๊เมียนช้ากับบัดโบงนั่งบักบักยังเต่าเศษมวยนู้บักบักตึ้งตึ้งเละจำกะไรจ่าตึ้งเละจำกะไรจ่าเศษมวยเตี้ยช้ากับบัดโบงบักบักตึ้งตึ้งเละจำนึ่งตายใส่ตายใส่ก็เรื่องไทยระซาตึ้งcháu có thay ra xa xây mùi nhông tấu hay xây thay ra xa mùi tấu trong cháu có riêng được bị xa cháu bởi riêng được bị xa là mất cho lực bệnh chê lực bệnh chê bô lực crop chê nhục chê nhung chê prao bị thi xa thư mất à là biết cháu là ngày ở chê lui ở chê prao phânê nhông tấu àđau tàu khang ấy say rồi nè, ở che bồ thò, ở che này dây sầm đây sập rồi, sầm đây là o, sầm đây bị rú, em là hai mình chẳng tâu, chia bị cá ấp rung, đào pe muối xây đứng cái vô màu, chẳng pi đứng ấy, cái cháp cái vô máu cái ao bồ là, đào pe khang xây để chào nó chăm bệnh bạch thai ra sáng.ปูแต่เปียกรักปูแต่เปียกเจปูแต่เปียกเจ้าปูแต่เปียกลุยปูแต่เปียกจังปานมันแจ้งจังมันแจ้งหายทั้งเมียนไฮพื้นผ่าจังเต่าดาวเซกมาข้างตีสน่ะปูแต่เปียกทอปูแต่เปียกละอ้อเปียกไอ้เปียกละไฮจังเต่าเคยเนี้ยนะเปียกปีรัวเปียกเนี่ยปลายเอาต่ำไรเปียกแบบเนี่ยปลายโจจัดสนามนั้นđ ạ i xa ấy được thả nắng cứ thoa sạch cục thoa sạch cục nữa nhung nát thoa sạch cục nâng thoa sạch cục rồi bắt bọc quần từ lớp bọc quần phía từ phía lại bờ sạch cục bần đất sập ra bần đất sập ra hai đôi giang nằm mấy đôi chữ xây pi nhân này nâng mà công tới bầu tiện cả hàng cháu mà công bầu tiện tại xây nâng nâng đ ạ i xa với thả thoa sạch cụcจังพอสายปุ่มนั้นสำคัญโยมเยียดปุ่มบริษัทจังบดดสับบราห์นี้การสายปุ่มกอริยานมันกรบจุ่มเฮียนกรบวิเนตีต่างอ่ะลงมาหน่อยพลาดเถอะแต่พลาดจะมวยบันเต็งมวยเนตีมวยวิเนตีนั่งไอ้เข้ากันได้ยุ่งเข้ากาบานพวกกาสางเลวสักใดอยากกระนั่งวิลื่นแต่การสร้างหล่อนั่งอยู่การสร้างหล่อนั่งอยู่นะต้องรอมต้องบานแต่การก่อสร้างอัตรานั้นมาแพร่ตั้งการลาบานเข้ากระตุ้นวัวเกยมัวทางลิงทำก่อสร้างดับชั้นนำมาเพย์ชั้นนำจากใดหล่อก็ปนักเข้าตามันติอาเลียงอาลิงจังบานโบราณลูกทาบ้นมือสมปื้อจากใดหล่อมือสมปื้อก
tập bạc mùi châu tứ à liên à liên nè à nâng chân à đôi khuyên chân đá sực đây là ó có đôi khuyên chân đá dùng nhiên một nước là ó có đôi khuyên chân đá được bê na để dân sang là ó đòi tràn du kê mua kịch để du nâng nông sừng cung nâng kê rọp an kê ao tầm lay กับปันแต่พลอดแต่มาแพลดบัดบางอ่าลิงกันเดียวเกจมุขลุนไอกรูซาอ่าลิงนั่งบ้านลูกเอาประหยัดในขนมดำน้ำจีบดอกบานเยิ้งได้ใส่ปุ๊บบอกกูได้นึกจุ่มไว้นั่งตุกใบชายกันได้ตุกใบจิตกันได้ลูกเอาเรื่อยเยอะนึกกัลยาณมันกัลยาณมันส้มใบแต่เมียดาใบดาระบาดบดีดาโปรไซต่างอ่ะในขนมสังกุมนั่งเมียดาเมียดาคลากลบานเรียบจำไอ้บดีดานั่งบานใส่กุบหล่อใส่กุบมันเดินซับระกุลละอ้อมนู่นละอ้อมปะดอกปะดานไอ้บดีดานั่งบานศึกษาเรียนโซ่ตุ่ยโต้ดาวดาวทองก็ปั้นแต่เมียดาเมียดาคลาก็มันบานตกจันตกดาจังเต้าก็บัตติดาบักล้วนมันบานละอยังลูกอ้ายไปหยาดขนมตะนังจีบไปเสบบัดดอกบัดดาเอาบัตติดาบักล้วนบานใส่กุ๊บมันเดินสับมาร์สักซาเดียนโซนังบาสันเกียมเมตตาเมตตาต่างไรน่ะประให้ช่วยมันบานมาดอกมันดาบัตติดาเอาบานใส่กุ๊บมันเดินสับมาร์มันเอาบานสักซาเรียนโซตามประปอนสลาจีดานลูกทามีดานุหนึ่งคลายตื้อเจี๊ยเนี่ยเมียนปีระบักโกนใบดานุหนึ่งคลายเจี๊ยสตรายระบักโกนเห็นไหมมันจะเรื่องนี้ใช่โยมเนี่ยปุตตะบารสัตเรื่องต่างอันนั้นอาศัยในเลื่อยยืนต่างอันนี้นั้นเนี่ยบังการเนี่ยสร้างเนี่ยเทือนั้นยังบ้านลูกทามพุทธศาสนาเจี๊ยศาสนาประกอบในโยมนั้นในเอื้องในเลื่อยยืนนั่งไงได้กินแดดสังแดดฟื้นแต่อักเนียนยังไงไอ้พังนานๆแต่ตัวยืนเนี่ยแต่ตัวยังไงยืนแดดแต่ตัวยังไงจังสระม้าเชี่ยต่ำไล่ติบใบเชี่ยไปยาวติบใบเฮาทากาลยานน่ะมัดตาไอ้ใส่กุบมัดหล่อกาลยานน่ะมัดนั่งบ้านยืนบ้านซับบ้านจมราบ้านไปยาวจากน้องไปจากบ้านนั่งติปูนลกทาสมัยจีวิตาสมัยจีวิตาลกดาวดาวการูนึกดาวสัมเมทอการูนึกดาวสัมเมทอสมดาวเลือไว้คลาปสมาสัมพุทธเจ้าอเมจ้าพระองค์ตรงสมดายปีเรื่องสร้างวิพีแก่เอาแก่ใจกลมเล็กนี่รูปขนมดำนาชีวิตระบาดเยอะนั่งเยื่อรูนูปปันนะลูกเอาเนี่ยดดใจรูนูพ่อปปันนังพ่อนั่งมันเอาถ่ายเยื่อกับโบโฮเฮียมันคว้ากะลาไว้ลอยบอหรอกโบแต่ได้พบกับสมบัติบอหรอสมบัติอาฮะโฮจกนังจามบอหรอกโบปราปราตรอบสมบัติโดยเจริญกับปันแต่เนี่ยดนตรีลูกคณีอัดลูกถามันกูทุบแบบหนึ่งเลยเอาเนี่ยดนตรีนึกรูปพังภูมิพังระบองจมูกเนี่ยง่ายเนี่ยเกิดสังคมโตสังคมท่องสหคมโตสหคมท่องลูกถาเอาใจคณีรู้เอาดูยืนพองกับเอาคืนสลับเราทานนั่งสมัยถอดซ้ำหนึ่งปัจจุบันนั้นเด็กน้องสังคมเกณฑ์ในยี่อมปีกลุ่มเลียนในการเมียนกรอได้ไปพบโลกนั้นกับเชียร์ยิมไปพบโลกปัจจุบันนั้นก็ยกทอแปรยืนแต่ดาวยกทอแปรยืนแต่ดาวตามกับปันไปคลาสเกี่ยวกับดังแต่แปรยืนสมัยแต่นั้นนี่กิทาเกโรเคยตามปุตประปุตสมได้ปีปวนปรามรอยหกสิบปีชนามหายป
พระองค์ตรัสดังอาคลายกุมเลียนเนี่ยเมียนเนี่ยรอนั่งนะแล้วไปพบโลกที่กุมเด็ดฝืนก็เพื่อเยี่ยมเธอไม่กับเอากุมเลียนเนี่ยเมียนเนี่ยนั่งเนี่ยรอนั่งช่างง่ายปีขณีช่างง่ายไปประเทศนาดัมบานาบะเมียนกุมเลียนเนี่ยเมียนนั่งเนี่ยรอช่างง่ายปีขณีคลั่งประเทศนู้นบัวท่ากรุ๊กร่มมันบานรอเลยอันนั้นเกี่ยวกับนักสตังดาจังไงเฮ้ยพระนกสมนายอยู่ไอ้ปีปอนปรามร้อยหกสิบปีฉน้ำสมนายนี่เปล่าสมนายหมอในยุคอัมพีสมัยจีวิตานั่งอายุรุ่นนึกเมียนสามแบบทอน่ะจังแล้วไปพบลบที่เยี่ยมเฟืองนั่งกลายประเทศคลาดเฟืองบานจุกจีกลายประเทศคลาดมันตอนบานจุกจีเด็กกลายประเทศคลาดกับปุ้งแต่เฟืองที่เยี่ยมของการยุ่งหนักการเซ็งเซ็งดำไม่กรุบกรองดำไม่อภิวัตประเทศบอกล้วนนั้นกับไอ้กลุ่มเลี้ยงเมียนกรอนนั้นช่างง่ายโดยจีการประกาศการเงินเพื่อไอ้บานจราบโดยจีประกาศยนต์การฉบับไอ้มนุษย์กรุบฉบับไอ้จะวายนี่กรุบฉบับไอ้กรรมกรกรรมการนี่กรุบฉบับน้องอ่ะนั้นเชี่ยเยี่ยมเตียงกลุ่มเลี้ยงเมียนกรอนนั้นไอ้เกี่ยกับไอ้วิชง่ายบานในท้าไอ้มนุษย์นั้นรู้นึกละบ้าคนเนี้ยเมียนเตี้ยเมียนดูคะแนนดูเนาดูคะแนนยังเต้าทำไมเนี่ยมวยเมียนเตี้ยมวยเนี่ยเนาดึงหนึ่งเท่านั้นอันนั้นเมียกำเลียนช่างง่ายอ่ะมหาช่างง่ายอ่ะยังกี่เตี้ยเอามาจิตบ้านในท่าบนเนี่ยเมียนเวลาเขาโยเมียนเต็มใจละเวรอยู่ในพองเต้าอันนั้นก็อาจีสัมมาทอมมวยได้ตามกำลังได้น่ะไอ้สมัติเพียบบ้านไอ้เมียนจังน่ะนาเรียบบ้านถึงน้าโรงบาลจำนวนปนังเท่านานาเรียนปู้จำนวนบาลปู้เท่านั่งสมถะนั่งสมถะนานาปรังกิบาลชราเท่านั่งสมถะได้ทราบกำลังกิบาลชราก็ปนได้ยังนากระดอยมนุษย์นั่งเมียนกลางยีเทือดังอักเนียมนุษย์นั่งรู้จังอักเนียบาลรู้จังอักเนียกองเจ้าบาลเต่าเรียนจังอักเนียกูนบานเนี่ยบานเรียนมหาวิทยาลัยกูขยมบานเรียนมหาวิทยาลัยโดยกันเนี่ยนั่นเห็นไหมคือดาวจังนั่งเขาทาสมัยชีวิตาดาวตึงจังเอามนุษย์รู้บานจังเอามนุษย์รู้บานจังจังพระพุทธเจ้ามาแก้ปองสมัยท้าใจขณีรู้พอเอาขณีรู้บานดูจึงพอสมัยชีวิตานั่งเมียนเลยจังบันพิศาแล้วเขาสามัคคีสมถะนั้นก็พิสาปอะไรได้หนึ่งสมถะนั้นก็รู้ได้ได้และขณะละบ้าคือเนี่ยมันจังเห็นทัศมาเนี่ยเอาไว้ก็ได้ไม่เคยจะสมาบานเนี่ยแต่การเรื่องสมาการมหาอาชามหาลุทธละอันนั้นเหื่องอ่ะมหาอาชามหาลุทธละนั้นงอปอาเตียนเหลือนะมันอายช่วยจัดมนุษย์สมาคเนียดิโยมเนียดมันอายช่วยจัดมนุษย์สมาคเนียมานเนี่ยจัดมนุษย์เข้าคเนียฟื้นมนุษย์สมาคเนียมานเนี่ยหนึ่งตั้งประธานระบาลคเนียอายระบาลคเนียอายยังนั่งกลมเลยเรื่องสมาโน่วิบบะวิบบะนั่งฟื้นไปฟื้นอัตมาเนี่ยเรื่องสมานั่งอัตมามันจังเรื่องโจโยบายดิมาจังยิ่งโจโยบายเตะกับปั้นนักมาจังยิ่งกับเรื่องคำสาในสมัยชีวิตานั้นตาอัตตันนี้ในสมัยชีวิตานั้นจังยิ่งทำไมให้ปัจจุบันนั้นไปพบโลกเตะกับปงอัตเอ้ยหนึ่งจังเกี่ยกับปงแต่ดาวตามทว่าแบบปุ๊ดอ่ะเกี่ยกับปงดาวตามนั้นนะดาวตามทว่าแบบปุ๊ดนั้นสมัครทว่านั้นเกี่ยเตียงกลุ่มเลียดตรงยิ่งเนี่ยเมียดังเนี่ยเพราะเอาเกี่ยกับมอยช่างไอ้มนุษย์นั้นใจคณีรู้พ่อไอ้มนุษย์รู้นึกบานสับโดยคณีบานสับได้สับบานสับได้จุดบานโดยคณีนั้นไอ้หาท้าสัมมาทว่าให้จังทว่าบุญนั้นไปยาวบุญนั้นยืนสร้างโยมเยียดหาท้าเกิดท่าทำกันไปยาวไปยาวจังบุญนั้นสร้างไอ้บ้านบาสร้างไปยาวจังบุญนั้นปัจจุบันนั้นไอ้แต่ไปยาวปัจจุบันสร้างมันบานเทประโยชน์สัมปรายกันแต่ประโยชน์ก็อัตมาได้โ
ปยาวปารมัตต์ไปยาวไปยาวน้องปราณเปลี่ยนนั่งก็มันบานได้ไม่บานมันบานผู้ไปยาวไปจะบานเฉลือกุลเฉียห์เนี่ยเฉลือกุลเนี่ยไปยืนรอมันบานเท่าตัวมุกวิอัพเมียนต้นในตัวอัพเมียนต้นเท่าวิเมียนในจะนั่งวิอัพเมียนเนี่ยไปจังตอนเมียนไปจะบานนั่งกาคำปรังไพรที่มวยอุทานสัมปติปรังไพรบานเอาตีปีอรักษาสัมปติเรียกซาหรือบ้านแต่บ้านคำปรังไพรสร้างมาให้ตีใบใส่ปุ๊บมันดูหล่อตีบุ้นรูนึกประกอบด้วยสัมมาทัวใจคือรู้ชั่วท้าไปย้อยไปจุดบ้านกาลาหายจังยมเย็นปุตตบารสัตสร้างไปย้อยนั้นไปจุดบ้านนั้นเอากาดล้างไปย้อยปะระโลกกาลาโปรก็หายท่าสัมมาไรจะกัดไปย้อยนั้นไปย้อยมวยตีสปรมัตถ์ก็ไปย้อยไปย้อยในขนมปราณเปลี่ยนเอกันตะบรมศพก็การล้างบานได้อะนโมตนีการใบใจทวติสนาธรรมเตียนเอาโยมีปุตตบรสัตปัณณกลมมหนึ่งยุลบานปัณณหนึ่งยุลบานคลาบบานจานก็บานคลาปัณณสังคมธาทวานังมันปรมัตถ์ทวารีทวาเรียเรียตีสมัยสมัยตีสังคมแต่โยมยึดสับบ้านมาเรื่อยไปเรื่อยติดเจ้าอาณาโมตันีส่งบอกประกาศบ้านประกอบแต่ดอยแมงกุลโปพรำประกาศยุควันนะสุขะก็เละนั่งประเดี๋ยวเนี่ยกบไปเคลียงเคลียดลาย